아버지께 감사의 마음을 전하고자 이 무대에 섰습니다. 최호우입니다. 저는 초등학교 입학 후에 부모님이 이혼을 해서 외할머니 손에 자랐습니다. 어머니는 돈을 벌기 위해 지방으로 다니셔서 저는 늘 외로웠습니다. 친구들은 다 엄마 아빠가 있는데 저는 혼자니 친구들이 부러웠고 그래서 친구들과 노는 게 싫었습니다. 친구들을 보면 나와 비교하게 되고 친구들은 밝은데 나는 외로운 모습을 숨기고 밝은 척하는 것도 싫었습니다. 이렇게 외롭고 우울한 시절에 제게 큰 힘이 되어준 것은 노래였습니다. 네. 아, 그렇지. 저는 노래에 푹 빠졌고 언젠가 트로트 가수가 되어 어머니를 편하게 모시겠다는 꿈을 꾸었습니다. 아, 효절세. 그런데 고등학교 졸업 후 어머니가 재혼을 하셨습니다. 네. 그래서 새아버지도 생겼고 11살 어린 남동생까지 생겼습니다. 저는 아버지가 생긴 것이 너무나 기뻤습니다. 새아버지는 저를 친아들처럼 대해주셨습니다. 무엇보다 트로트 가수가 되겠다는 제 꿈을 진심으로 응원해 주시며 잘 될 거라고 용기를 주셨습니다. 고마워라. 제가 가요제에 나갈 때도 아버지는 직접 운전을 해서 전국 어디든지 데려다 주십니다. 제게는 어릴 때의 우울증과 외로움으로 인해 무대 공포증이 있었습니다. 대중들 앞에 서면 떨리고 실수도 많이 했습니다. 그럴 때 아버지가 제게 너는 노래를 잘하기 때문에 이겨낼 수 있어 극복해보자 라며 제 편을 들어주셨습니다. 저는 평생 살면서 혼자라고 생각했습니다. 내 편이 없다고 생각했습니다. 그런데 아버지를 만나면서 내 편이 있구나 라는 생각을 처음 해봤습니다. 그러다 보니 마음이 편해지고 무대 공포증도 이겨낼 수 있었습니다. 내 편이 있다는 것이 얼마나 행복하고 소중한 것인지 이제야 알았습니다. 사실 얼마 전에 엄마가 지인에게 사기를 당해 엄청난 재산을 손실했습니다. 그런데 그때 아버지는 가족이 다 같이 힘을 합쳐서 이겨내자 라고 했습니다. 저는 이게 가족이구나 라는 걸 처음 느꼈습니다. 그 후 엄마는 식당에서 열심히 일을 하고 아버지도 열심히 일을 하고 있습니다. 고생하는 부모님을 위해 제게 너무나 소중한 우리 가족을 위해 꼭 훌륭한 가수가 되겠습니다. 네, 네. 저희도 응원하겠습니다. 자, 우리 최호 씨의 무대 청해 듣겠습니다. 진성의 소금꽃. 길벗삼아 짙은 새벽길 발길 재촉하는 우리 아버지 천근만근 가장의 무게 짊어지시고 허덕이는 숨소리 세월 건너다 휘어진 뼈만이 눈물도 말라버린 가시밭 아버지 등 뒤에 핀 하얀 소금꽃
잠 눈 비피며 쌀이 문 열고 발길 재촉하는 우리 아버지 천근 만근 가장의 무게 짊어지시고 허덕이는 한숨소리 세월간 건너다 휘어진 뼈마디 눈물도 말라버린 고독의 몸부림 아버지 등 뒤에 핀 하얀 소금꽃 아버지 등 뒤에 핀 하얀 소금꽃 최호우 씨의 무대였습니다. 진성의 소금꽃. 사연도 담담하게 말하더니 원곡자 앞에서도 노래를 아주 담담하게 부르네요.